ఫ్రెండ్స్, వెల్కమ్ టు వర్క్ షాప్ తెలుగు. చెప్తే మనం టైమరు ఇప్పుడు చూసేది మళ్ళీ సామ్సంగ్ మార్చుకుంటాం సెమీ ఏదో ఆటోమేటిక్ చెప్పేసి వాషింగ్ మిషను. దీని ప్రాబ్లం ఏమంటే పల్సెట్ వచ్చి ఒకే సైడ్ గ్రైండర్ లాగా తిరుగుతూ ఉంది. మన టైమర్ ఆన్ చేయగానే ఆపేస్తే పూర్తిగా ఆగిపోతుంది. ఆన్ చేసి ఒకే సైడ్ గ్రైండర్ లాగా తిరుగుతుంది అనమాట. అంటే టైమర్ వచ్చి డైరెక్ట్ అయిపోయి ఉండేది, డబుల్ ఫంక్షన్ లేకుండా డైరెక్ట్గా రన్ అవుతుంది అనమాట. మళ్ళీ ఇంకొక కంప్లైంట్ అంటే నీళ్ళు మనం డ్రమ్ములో నీళ్ళు పోయంగానే నీళ్ళు అనేది బయట కారుతూ ఉంది. అంటే 100% డ్రమ్లో ఉన్నదనుకుంటే ఒక 5% నీళ్ళు అనేది బయట వెళ్తూ ఉంది లెక్క. ఆ విధంగా వెళ్తూ ఉండిందంటే ఏమవుతుందంటే మనం ఫుల్గా నీళ్ళు పోసేసి గుడ్డలు వేసేసి వచ్చి ఉంటాము. కొంచెం తర్వాత చూస్తే డ్రమ్లో నీళ్ళు తగ్గిపోతుంది. ఆ విధంగా వాడితే గేర్ బాక్స్లో పోతుంది. నీళ్ళు తక్కువ వేసుకొని గుడ్డలు ఎక్కువ వేసుకుంటే ఆపిన తర్వాత ఎక్కువ వాటర్ కంటిన్యూస్గా డ్రైన్ మనం తిప్పితే నీళ్ళు ఫుల్గా వెళ్తుంది. మనం ఆపినప్పుడు పూర్తిగా ఆగాలి, కానీ ఆగడం లేదు. నీళ్ళు అనేది వస్తూ ఉంది. దేనివల్ల అది పోతుందంటే ఆ లబ్బరు వచ్చి డ్రైన్ లబ్బర్ వచ్చి హార్డ్ అయిపోయి ఉంటుంది. ఎక్కువ ఉప్పులాగా శుద్ధ చేరిపోయి, లేదు డస్ట్ ఏదైనా పోయి మధ్యలో ఇరుక్కొని అది లబ్బర్ వచ్చి కొంచెం అంటే బెండ్ అయిపోతుంది. దానివల్ల వాటర్ అనేది పోతూ ఉంటుంది అన్నమాట బయట. ఇది వచ్చి ఎవ్రీ 3 monthsకి ఒకసారి లేదు 4 monthsకి ఒకసారి అది క్లీన్ చేసుకుంటూ ఉండాలి. అప్పుడు ఎక్కువ డస్ట్ ఉండదు, ఈ విధంగా చేరి ఉండదు అనమాట. ఇప్పుడు డ్రమ్ము ఒకే సైడ్ తిరిగేదానికి ఆ టైమరు ఫాల్ట్, ఆ టైమర్ అనేది ఇప్పేసి వేరే టైమర్ అయిపోతున్నాం. దీనికి వచ్చి డబుల్ సైడ్ టైమర్ ఉంటుంది. డబుల్ ఫంక్షన్ టైమర్ అంటే ఒకటి వచ్చి అంటే హెవీ, నార్మల్, డెలికేటెడ్ అంటే తిరిగే టైమింగ్ పెంచుతుంది అనమాట. అంటే 10 చుట్లు తిరిగితే నార్మల్ అనుకుంటే 15 చుట్లు వచ్చి 15-20 చుట్లు వచ్చి హెవీ అన్నట్టు ఉంటుంది. ఒక సైడు రైట్ సైడ్ 15-20 చుట్లు అంటే లెఫ్ట్ సైడ్ 20 చుట్లు అన్నట్టు ఆ పల్సెట్ అనేది తిరుగుతుంది. టైమింగ్ పెరుగుతుంది. అంతే హెవీ అంటే ఇంకేం హెవీ అంటే హెవీలో పెట్టేసి 4 గుడ్లు వేసే ప్లేస్లో 10 గుడ్లు వేయచ్చు అనేసి, కానీ కాదు. దీనికి వైరింగ్ అంటే బ్లాక్ వచ్చి ఇన్పుట్ ఉంటుంది, రెడ్ ఎల్లో వచ్చి అవుట్పుట్ వస్తుంది. ఇది వచ్చి ఎల్జీకి మామూలుగా వచ్చే టైమరు. దీనికి కూడా సేమ్ ఇదే సెట్ అవుతుంది. దీని లెక్క ఏమంటే మనకు పేసు లేదు న్యూట్రల్ ఏదో ఒక సప్లై వచ్చి దీనికి వస్తుంది, పేసే వస్తుంది. ఒకటి లోపల మనం పంపించేది డబుల్ సైడు అంటే ఈ 2 వైరు, ఎల్లో వైరు రెడ్ వైరు వచ్చి కెపాసిటర్కి పోతుంది అనమాట. రెడ్ వైర్కి ఇచ్చేటప్పుడు రైట్ సైడ్ తిరుగుతూ ఉన్నిందంటే అంటే రెడ్ వైర్కి పేస్ పోయేటప్పుడు పల్సెట్ వచ్చి రైట్ సైడ్ తిరిగిందంటే ఎల్లో కలర్ వైర్కి పోయేటప్పుడు లెఫ్ట్ సైడ్ తిరుగుతుంది, మార్చి తిరుగుతుంది. దానికోసం ఈ టైమర్ ఫంక్షన్ అనేది ఉంటుంది. దాని వర్క్ అదే అనమాట. అది ఏదైనా లోపల ఫెయిల్యూర్ అయ్యేటప్పుడు ఒకే సైడు సప్లై ఇస్తుంది. అప్పుడు మనకు డ్రమ్ ఇది లోపల పల్సెట్ అనేది ఒకే సైడ్ తిరుగుతూ ఉంటుంది. మనం దీన్ని చెక్ చేయబోతున్నాము. దీంట్లో ఆరెంజ్ వైర్ వచ్చి బజర్ సౌండ్, లాస్ట్ అయిపోయింది వచ్చి మీరు గుడ్డలు ఎత్తేని అన్నట్టు మనకు బజర్ సౌండ్ ఇండికేషన్ కోసం అది ఉంటుంది. రెండు సైడు తిరుగుతుంది. ఇప్పుడు టైమర్ మార్చిన తర్వాత డబుల్ సైడ్ తిరిగి రైట్ లెఫ్ట్ నీట్గా తిరుగుతుంది. ఇప్పుడు అన్నీ నీట్గా మనం బిగించేసి డ్రైన్ లెబ్బరు మార్చేది చూడబోతాము.
కొత్త రబ్బర్ ఇది. స్ప్రింగ్ కూడా మామూలుగా మార్చేయాలి రబ్బరు అదని మార్చేటప్పుడు. అంటే దాని థిక్నెస్, దాని హార్డ్నెస్, స్ట్రిప్నెస్ అనేది తగ్గిపోతుంది. అది మార్చుకుంటే మనకు బాగా టైట్గా ఉంటుంది, బాగా వర్క్ చేయడం అనేది ఉంటుంది. ఎక్కడైనా మామూలు వీడియో తీసేటప్పుడు ఈ షాట్ బాగుందనుకుంటే ఫోటో తీసుకుంటే ఇప్పుడు వాటర్ పోసి మనం ఆ డ్రైన్ సెక్షన్ కూడా నీట్గా చెక్ చేసేయాలి. కింద వైర్లు అన్నీ మనం తనిగా తీసుకున్నాం కదా, లైన్లో చెక్ చేసాను కోసం అదన్నీ వేసి ఒక కవర్లో వేసి నీట్గా టేప్ వేసి పక్కన పెట్టేయాలి వాటర్ పడకుండా. డ్రైన్ నీళ్ళు బయట పోయేదానికి పెడుతున్నాము. వాటర్ బాగుపోతుంది, ఆపుతున్నాము, వాటర్ బాగా ఆగుతుంది అనమాట. ఇది వర్క్ రబ్బరు ఎఫెక్ట్ అనమాట. రబ్బరు మనం కరెక్ట్గా లేకపోతే ఎక్కువ డస్ట్ ఉండడమో లేదా పిన్ ఏదైనా ఇరుక్కోవడమో ఏదో ఒకటి జరుగుతూ ఉంటే ఈ విధంగా అసలు పోయినట్టు వాటర్ అనేది లీకేజ్ అవుతూ ఉంటుంది, డబుల్ సైడ్ తిరుగుతుంది. ఈ వీడియో నచ్చినట్టు లైక్ చేయండి, మన ఫ్రెండ్స్కి షేర్ చేయండి, మర్చిపోకుండా మన ఛానల్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.